ความเจริญในธรรม ความมีอายุ วรรณะ สุขะ พละ จงบังเกิดมีแก่ญาติแก่โยม ท่านผู้ฟังทั้งหลาย ทุกท่านทุกคน วันนี้รายการปกิณกะแห่งธรรมะ มาพบมาปะกับญาติโยมท่านผู้ฟังทั้งหลายอีกเช่นเคย ก็มาปะกันเป็นประจำทุกวัน ทุกวัน ในเวลาเดียวกันนี้ และทุกวันในสถานีวิทยุแห่งนี้ เป็นเวลา 10 นาทีโดยประมาณ ที่ตุ๊เจ้าวัดหนองตอง นำญาติโยมไหว้พระสวดมนต์ และข้อคิดเกี่ยวกับธรรมะ สัพเพเหระ แก่งแคแก่งโฮะ เอาหันน้อยนี่น้อย มาอู้มาจา ก็หวังว่าคงจะเป็นประโยชนะ แก่ญาติแก่โยมท่านผู้ฟังทั้งหลาย มันน้อยก็นักเนาะ เอาละ ต่อไปนี้เอามาปู๋จาพระรัตนตรัย ไหว้พระสวดมนต์กันเพื่อเป็นมงคลต่อชีวิต มงคลคือสิ่งที่ดีๆ ให้มันเกิดขึ้นกับชีวิตของแต่ละท่านแต่ละคน ตั้งใจเน้อ ตั้งใจ Arahaṃ sammāsambuddho bhagavā. พระผู้มีพระภาคเจ้า เป็นพระอรหันต์ ดับเพลิงกิเลสสิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง Buddhaṃ bhagavantaṃ abhivādemi. ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้เบิกบาน กราบพระพุทธ Svākkhāto bhagavatā dhammo. พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว Dhammaṃ namassāmi. ข้าพเจ้า ทางสถานีวิทยุแห่งนี้ เป็นเวลา 30 นาทีโดยประมาณ วันนี้อาตมาภาพ ก็ได้มาพบปะกับญาติกับโยมอีกเช่นเคย ต้องขอขอบใจต่อญาติต่อโยมทุกท่านทุกคน ที่ติดตามฟังรายการนี้มาด้วยดีตลอด ต่อไปนี้ก็ขอเจริญพรทุกท่านตั้งอกตั้งใจ บูชาพระรัตนตรัย สวดมนต์กัน เพื่อเป็นมงคลต่อชีวิตของแต่ละท่านแต่ละคน ตั้งใจเน้อ Arahaṃ sammāsambuddho bhagavā. พระผู้มีพระภาคเจ้า เป็นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง Buddhaṃ bhagavantaṃ abhivādemi. ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ Svākkhāto bhagavatā dhammo. พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว Dhammaṃ namassāmi. ข้าพเจ้านมัสการพระธรรม กราบพระธรรม Supaṭipanno bhagavato sāvakasaṅgho. พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว Saṅghaṃ namāmi. Vandāmi. ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Yatohaṃ bhagini ariyāya jātiyā jāto, Paṭijānāmi sañcicca pāṇaṃ jīvitā voropetā. Tena saccena sotthi te hotu sotthi gabbhassa. Bojjhaṅgo satisaṅkhāto dhammānaṃ vicayo tathā viriyampīti passaddhi bojjhaṅgā ca tathāpare. Samādhupekkhabojjhaṅgā sattete sabbadassinā muninā sammadakkhātā bhāvitā bahulīkatā saṃvattanti abhiññāya nibbānāya ca bodhiyā. Etena saccavajjena sotthi te hotu sabbadā. Ekasmiṃ samaye nātho moggallānañca kassapaṃ gilāne dukkhite disvā bojjhaṅge satta desayi. Te ca taṃ abhinanditvā rogā mucciṃsu taṅkhaṇe. Etena saccavajjena sotthi te hotu sabbadā. Ekadā dhammarājāpi gelaññenābhipīḷito cundattherena taññeva bhaṇāpetvāna sādaraṃ sammoditvā ca ābādhā tamhā vuṭṭhāsi ṭhānaso. Etena saccavajjena sotthi te hotu sabbadā. Pahīnā te ca ābādhā tiṇṇannampi mahesinaṃ maggāhatakilesā va pattānuppattidhammataṃ. Etena saccavajjena sotthi te hotu sabbadā. Sakkatvā buddharatanaṃ osathaṃ uttamaṃ varaṃ hitaṃ devamanussānaṃ buddhatejena sotthinā nassantupaddavā sabbe dukkhā vūpasamentu te. Sakkatvā dhammaratanaṃ osathaṃ uttamaṃ varaṃ pariḷāhūpasamanaṃ dhammatejena sotthinā nassantupaddavā sabbe bhayā vūpasamentu te. Sakkatvā saṅgharatanaṃ osathaṃ uttamaṃ varaṃ āhuneyyaṃ pāhuneyyaṃ saṅghatejena sotthinā nassantupaddavā sabbe rogā vūpasamentu te. Natthi me saraṇaṃ aññaṃ, buddho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ, dhammo me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Natthi me saraṇaṃ aññaṃ, saṅgho me saraṇaṃ varaṃ, etena saccavajjena hotu te jayamaṅgalaṃ. Atthi uṇhassa vijayo dhammo loke anuttaro, sabbasattahitatthāya taṃ tvaṃ gaṇhāhi devate. Parivajje rājadaṇḍe amanussehi pāvake, byagghe nāge vise bhū buddhe, akālamaraṇena vā, sabbasmā maraṇā mutto, ṭhapetvā kālamāritaṃ. Tasseva ānubhāvena, hotu devo sukhī sadā. Suddhasīlaṃ samādāya, dhammaṃ sucaritaṃ care. Tasseva ānubhāvena, hotu devo sukhī sadā. Likkhitaṃ cintitaṃ pūjaṃ, dhāraṇaṃ vācanaṃ garuṃ, paresaṃ desanaṃ sutvā, tassa āyu pavaḍḍhatīti. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena, sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena, sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena, sadā sotthī bhavantu te. ด้วยบทพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ บทนมัสการ บท Yandunnimittaṃ บทโพชฌังคปริตร และบท Sakkatvā Atthi-uṇhassa vijayo บทพระคาถาเหล่านี้ จงมารักษายังตนตัวข้าพเจ้า และญาติโยมหญิงชายทั้งหลายที่ทรงโรคาพยาธิ เจ็บไข้ได้ป่วยอย่างหนักอย่างร้าย กินยาก็บ่หาย หมอยาก็บ่หาย ขอฤทธิ์พุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์จงมากำจัดโรคภัยไข้เจ็บต่างๆ ที่เกิดมีแก่ข้าพเจ้าและญาติโยมท่านผู้ฟัง ทุกอย่างขออันตรธานสูญหาย มีกายใจอันแข็งแรง แม้นตนข้าพเจ้าและญาติโยม เดินทางไปเหนือใต้ตกออกไปใกล้ทุกตรอกทุกปอง ไปก็ให้มีชัย กลับมามีโชคมีชัย ปราศจากอุทกภัย วาโยภัย อัคคีภัย อุปัตติภัย โรคาภัย ภัยอันตรายต่างๆ อย่าได้มาก้ำมาก๋าย มีความสุขกายสบายใจ จำเริญด้วยสติปัญญา บ่ตั้งตัวตนอยู่ในความประมาท แม้นญาติโยมทำการค้าการขายการงานใดๆ ก็ขอให้สำริดผล อายุ วัณโณ สุขัง พลัง จงบังเกิดมีแก่ทุกคน กรมอุตุ กรมอุตุได้ประกอบประกาศบอกตักเตือน เพื่อระวังเรื่องฝนเรื่องลม บ่ตกตี้เฮาก็ตกตี้เปิ้น เหมือนว่าตะวันว่าทางหางดงลงบะบะบะตอนเย็น แต่วัดหนองตองไม่มีสักหยด ไม่มีสักเม็ด และเอาจังอู้กันว่าฝนตกบ่ค่อยไหม้เฮ้ย ตี้หั้นตก ตี้นี่บ่ตก นับตั้งแต่ตะวามาจนถึงปัจจุบัน 24 ชั่วโมง อาตมาและโยมก็บุญมี ผ่านมาอีกหนึ่งวัน และต้องผ่านต่อไป ต่อไปจนถึง 120 วัน 120 ปี ญาติโยมท่านผู้ฟัง ตะวากินข้าวงายแล้ว ก็มีคุณโยม แม่แสงล่าดาวเรือง และโยมอ่อนอนงดาวเรือง บ้านจังเคียน อำเภอเมือง จังหวัดเชียงใหม่ ได้มากระทำบุญอุทิศทานไปหาอดีตพ่อหลวงชวน ดาวเรือง ที่ล่วงลับดับขันธ์ไปเป็นประจำทุกเดือน ทางครอบครัวก็มีความดีอกดีใจ ขอโทษ บอกว่าบุญกุศลที่ทำไปนั้น ได้นิมิตได้ฝันหันว่าพ่อบอกว่าได้รับ และไปอยู่ทางที่ดี ครอบครัวก็มีความสุขใจ การกระทำบุญอุทิศดวงวิญญาณผู้ที่จากนั้นน่ะ มันเป็นบุญที่เพิ่มเติม เป็นบุญที่เสริมที่แต่ง เป็นบุญที่ต่อ บุญของเปิ้นนั้นคือบุญเดิมมี บุญก่อตั้งมี เพราะเปิ้นได้กินได้ทาน ได้รักษาศีลฟังเทศน์ เมตตาภาวนาตามโอกาสเวลา นี่ก็คือบุญตั้งบุญต่อไว้ แล้วบุญที่เฮาได้กระทำหานั้น เป็นบุญเติม เป็นบุญเพิ่ม คือบุญกุศลไปเพิ่มเติมตัวเปิ้นนั้น จากที่เปิ้นทำไปแล้ว ได้นัก ได้นำไปสู่ทางสุคติ ก็เหมือนกับเอาเข้าร้าน นั่งกินก๋วยเตี๋ยวครั้งแรกก็สั่งถ้วยเดียว เดี๋ยวเปิ้นก็มาถามว่า จะเพิ่มก่อเจ้า เออ เอาก่า เหตุใดเอา เพราะมันไม่อิ่ม มันไม่เต็ม เช่นเดียวกัน บุญเดิมเปิ้นมี แต่บุญเติมก็ต้องมี ญาติโยม เมื่อเช้านั้นก็พระโยมสองราย อีกรายหนึ่งก็ทำบุญประจำวันเกิดเช่นเดียวกัน ฉันเพลแล้วก็ไปไหน อยู่วัด จนแลงมาก็ไปประกาศพระธรรม ไปกิจนิมนต์งานข่าวธรรมเทศน์เทศนา แม่ออกคนนี้เปิ้นก็ชอบปฏิบัติธรรมวิปัสสนากรรมฐาน ไปถึงวัดหลวงปู่ทอง พระธาตุเจ้าสะหลีจอมทอง ไปปฏิบัติ แม้แต่วัดหนองตองก็มา ชอบทำบุญสุนทาน อายุได้ 61 ก็จากโลกนี้ไปตามภาวะ ตามกาลมรณะ คือการตายตามโอกาสเวลา หมดอายุขัยพ่อง หมดอายุเฒ่าแก่ชราพ่อง ด้วยโรคาพยาธิพ่อง โยมแม่ก็จากไป ขอบใจต่อโยมทุกคนที่ตั้งอกตั้งใจฟังธรรมะ สงบตึงกาย สงบตึงวาจา สงบด้านจิตใจ คำว่าธรรมะนั่นน่ะ คือสภาพที่ทรงตัวเอง คือสภาพที่ทรงตัว เป็นของจริง เป็นอมตะ เป็นของบ่ตามโลก บ่มีการเปลี่ยนแปลงไปตามฤดูกาลตามสมัย ไม่ใช่ว่าฤดูร้อนธรรมะเปลี่ยนไปอีกอย่างหนึ่ง ฤดูหนาว ฤดูฝนเปลี่ยนไปอีกอย่างหนึ่ง ปีนี้เปลี่ยน ปีหน้าเปลี่ยน ไม่ใช่ มีสภาพที่ทรงตัวทรงไว้ บ่มีการเปลี่ยนแปลงใดๆ ทั้งสิ้น และสามารถรักษาผู้ปฏิบัติในอำนาจของตัวตน ธรรมะย่อมรักษาผู้ปฏิบัติธรรม เป็นคำสอนที่เป็นหลัก เป็นสัจจะอมตะ ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ท่านได้ตรัสไว้ดีแล้ว ตรัสไว้ชอบแล้ว ตรัสถูกต้องแล้ว คือตรัสไว้อย่างบ่ผิด เป็นคำสอนที่เป็นสัจธรรมดังกล่าว เป็นความจริง เป็นหลัก เป็นแกน บ่เคลื่อนคลาดจากความเป็นจริง นี่คือธรรมะ ธรรมะเป็นสิ่งที่พิสูจน์ได้ญาติโยม ไม่ล่วงกาลไม่ล่วงสมัย และมีความหมายเป็นหลายนัยหลายอย่าง ธรรมะคือหน้าที่ ธรรมะคือความถูกต้อง ธรรมะคือเหตุผล ธรรมะคือความจริง ธรรมะก็คือความยุติธรรม ถ้าเอามาแยกก็เป็นอย่างอี้ ก็มีจำนวนนัก หากจะสรุปลงสั้นๆ ก็คือหนึ่งเดียว คือความไม่ประมาท ดังนี้เป็นต้น ดังได้เป็นปัจฉิมโอวาทขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ที่พระองค์ตรัสว่า Appamādena sampādetha ขอเธอทั้งหลายจงยังกิจทั้งปวง เพื่อถึงพร้อมด้วยความไม่ประมาทเถิด 84,000 พระธรรมขันธ์ย่นย่อลงมา ไม่ให้ประมาท ฉะนั้นญาติโยมอย่าประมาท ทั้งกาย ทั้งวาจา ทั้งด้านจิตใจ เมื่อเรามีสติมาตั้งความประมาท ตัวปัญญาเกิดขึ้น ความเป็นจริงก็จะปรากฏ นั่นคือความสุขตลอดกาล วันนี้อู้จ๋าไปมาเป็นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง พบกันใหม่โอกาสหน้า เจริญพร